กงเห็ดลมใส่จิ๊นหมูดำนี่นะ บอกเลยว่าอย่างเหมาะอย่างลำเลยนะครับ แกงวันนี้ผมบ่ได้แกงเหมือนคนอื่นเลยนะครับเนาะ สวัสดีครับพ่อแม่พี่น้อง วันนี้ผมจะพาพี่น้องมาจัดเมนูลำๆของใครหลายๆคนนะครับ นี่ผมจะพาพี่น้องมาจัดเมนูแกงเห็ดลมใส่หมูดำและใส่หมากบวบนะครับ ส่วนมากแกงหมากบวบแบบนี้ ผมอาจจะตำน้ำพริกอีกแบบหนึ่งนะครับ วันนี้ผมก็จะตำน้ำพริกบ่เหมือนแม่ผมเลย หลังจากนั้นก็มาล้างหมากบวบ ล้างเห็ด ล้างอย่างหลายๆอย่างกันก่อนเลยนะครับ นี่ผมก็ได้จิ๊นหมูป่าหมูดำมานะครับเนาะ เห็ดลมแบบนี้บอกเลยว่าอย่างเข้ากันขนาดเลย แกงแบบนี้ผมก็แกงเป็นครั้งแรกเหมือนกันเลยนะครับ นี่ก็มีเห็ดลมกับมีเห็ดนางฟ้าเนี่ยนะครับเนาะ เห็ดลมมันน้อยเดียว มาแกงกับเห็ดนางฟ้านะครับ ได้หื้อมันได้นักๆนะครับเนาะ จากนั้นก็เอาเห็ดลมและเห็ดนางฟ้ามาล้างความสะอาดกันก่อนเลยนะครับ พอล้างเห็ดเสร็จเรียบร้อยก็เอาไปสะเด็ดน้ำทิ้งไว้กันก่อนเลย จากนั้นก็มาล้างจิ๊นหมูต่อเลยนะครับ นี่นะผมก็บ่ล้างมื้นนะครับเนาะ เดี๋ยวมันจะบ่ลำ จากนั้นก็มาซอยมาหั่นหมากบวบกันก่อนเลยนะครับ นี่บ้านผมฮ้องหมากบวบยาวนะครับ ผมนี่นะก็จะมีหมากบวบสองแบบนะครับ มีหมากบวบยาวแล้วก็หมากบวบปุ้มนะครับ ปุ้มนี่นะมันจะหอมเหมาะดี แกงใส่หน่อไม้ไล่ แกงใส่ตุ๋นนี่นะเข้ากันขนาดเลย ถามว่าหมากบวบแบบนี้มันแกงลำก่อ ก็แกงลำอยู่นะครับ มันอยู่ที่คนชอบคนมักของแต่ละคนด้วยนะครับเนาะ หมากบวบแบบนี้บ้านผมนี่นะจะลวกกับน้ำพริกอย่างเดียวนะครับเนาะ นี่ผมจะเอามาแกงนะครับ วันนี้ผมจะอ่อยผักลาดลงไปอย่างน้อยหนึ่ง เพื่อเพิ่มความหอมและรสชาตินะครับ หลังจากนั้นผมจะเอาเห็ดลมมาซอยมาหั่นกันก่อน วันนี้นะก็เป็นเห็ดลมหนุ่มนะครับ บอกเลยว่าอย่างเหมาะ ก่อนนี้นะผมก็เคยเอาเห็ดลมแก่มาแกงนะครับ บอกเลยว่าต้มบ่มีการเปื่อยเลยนะครับ แม่เมื่อผมแนะนำเอาไปซุปนะครับ ผมบ่เจื้อ ผมจะเอามาแกง พอแกงไปแกงมานี่นะกินบ่ได้เลยนะครับเนาะ เคี้ยวนี่นะเหมือนเคี้ยวยางเลยนะครับเนาะ นางฟ้าวันนี้ผมก็มาฉีกมาหั่นประมาณนี้ก็พอนะครับ บ่ได้ซอยนะครับเนาะ ฟ้านี่มันเปื่อยอยู่แล้วนะครับ ว่าเห็ดนางฟ้านี่นะย่างได้หลายเมนูแต๊ๆเลยนะครับเนาะ เอาไปนึ่งกับน้ำพริก บางคนก็เอาไปย่างส้มเห็ด บางคนก็เอาไปทอดนะครับเนาะ จากนั้นก็มาซอยมาหั่นจิ๊นหมูของเฮากันก่อนเลยนะครับ นี่นะก็เป็นจิ๊นหมูป่าหมูดำนะครับเนาะ เหมาะขนาดเลย ตรงนี้ผมอาจจะได้กินจิ๊นหมูป่าหมูดำมันอย่างน้อยหนึ่งนะครับเนาะ ทางบ้านของผมมันนักนะครับเนาะ นักบ่นักก็ดูเอานะครับเนาะ ได้กินมันแล้วกันนะครับเนาะ นะผมจะมาซอยมาหั่นประมาณนี้เลยนะครับเนาะ จิ๊นหมูป่าหมูดำนี่นะอย่างเหมาะ ซอยจะหั่นเสร็จเรียบร้อยมาตำน้ำพริกแกงกันก่อนว่ามีหยังมั่นใจ ผมจะใช้เป็นน้ำพริกแกงอ่อมเลยนะครับเนาะ มีจะไคร้หอมขาวหอมแดง มะแขว่นพริกจีขี้ขั่วขนาดนั้นนะครับ จากนั้นผมจะใส่ปลาฮ้าลงไปตำให้เหลวๆประมาณนี้เลย ไฟตั้งกระทะ ผมจะเอาจิ๊นหมูของเฮาอะไปคั่วเอาน้ำมันออกกันก่อนเลยนะครับ แบบนี้มันจิ๊นของเฮาอะมันจะหอมดี พอไปสกัดน้ำเริ่มออกเรียบร้อยมาตักน้ำพริกแกงลงไปเลยนะครับ น้ำพริกแกงลงไปเรียบร้อยแล้วมาเติมน้ำล้างครกลงไปเลย หลังจากใส่น้ำล้างครกลงไปเรียบร้อยแล้วก็คนซ้ายคนขวาอย่างน้อยหนึ่งนะครับ จากคนไปสักกำนะครับ เรามาปรุงรสชาติกันก่อนนะครับ ว่ามีหยังใจ เกลือ ชูรส รสดี สามสหายของเฮาเหมือนเดิม ใส่เครื่องปรุงลงไปเรียบร้อยก็คนให้มันเข้ากันอย่างน้อยหนึ่งนะครับ หลังจากนั้นน้ำก็เริ่มเดือดตะลานตะลานเรียบร้อย มาตักโปกตักฟองขวางกันก่อนเลยนะครับ ตักโปกตักฟองขวางเรียบร้อยแล้วมาใส่เห็ดของเฮาลงไปกันก่อนเลย ว่าสีสันน้ำแกงนี่นะน่ากินขนาดเลยนะครับ เวลาแม่ผมแกงเห็ดแกงบวบนี่นะ แม่ผมจะตำพริกอีกแบบหนึ่งนะครับ แบบนี้นะมีหยังมั่นใจมันก็ครับ ไคร้หอมขาวหอมแดง พริกนี่จะเป็นพริกสดนะครับ แค่นั้นนะครับเนาะ ขาดบ่ได้คือน้ำปลาฮ้า แกงแบบนั้นลำก่อ ก็ลำอยู่นะครับเนาะ ผมก็ยังบ่ยากเหมือนใครนะครับ ผมจะใช้เป็นน้ำพริกแกงอ่อมนะครับเนาะ ผมจะใส่บวบลงไปเลยนะครับ เริ่มสุกเรียบร้อยแล้ว ผมจะอ่อยผักลาดลงไปอย่างน้อยหนึ่งเพิ่มความหอม หลังจากใส่ผักลาดลงไปเรียบร้อยแล้วก็คนให้มันเข้ากันอย่างน้อยหนึ่งนะครับ ก็ประมาณนี้เลยครับเนาะ แกงบวบใส่จิ๊นหมูดำนี่นะอย่างเหมาะเลย ต้มผมกำหนึ่งนะเข้ากันแต๊ๆเลยนะครับ น่ากินบ่น่ากินก็ดูน้ำแกงนะครับ บอกเลยว่าอย่างเหมาะเลยนะครับ บอกเลยความเผ็ดบ่ต้องอู้ถึง แดงๆแบบนี้สดฮ้อนๆ บอกเลยว่าโล่งคอขนาด เจ้าพ่อแม่พี่น้องก็ลองไปย่างไปแปลงเอาเด้อ เมนูนี่นะอย่างเด็ดอย่างลำเลยนะครับ ผมจะใช้เป็นน้ำพริกแกงอ่อมนี่นะหอมเหมาะขนาด คลิปนี้ผมออนแอร์ไปนี่นะ พ่อแม่พี่น้องอาจจะทักท้วงผมเลยนะครับ ซื้อเสื้อใหม่หน่อยนะ เสื้อปุ๊ดหมดแล้วอีกนะครับเนาะ ผมซื้อเสื้อใหม่ใส่ได้ก็ซื้อได้อยู่นะครับ ว่าผมใส่เสื้อแบบนี้มันสบายดีนะครับ ปุ๊ดจะขาดจะได้กระจ่างนะครับเนาะ ผมจึงจะใส่ การใส่เสื้อปุ๊ดนี่นะ มันบ่ได้การันตีอย่างหลายๆอย่างหรอกครับเนาะ ที่ฮู้นะครับว่าเงินในบัญชีเฮามีเท่าใดมันก็ครับ คนหนึ่งเลยนะครับที่บ่ชอบแต่งตัวเลยนะครับ ทาผิวนี่ผมยังบ่ทาเลยครับนะ โคโลนทาอยู่นะครับเนาะ ผมจะแต่งตัวแบบนี้ผมก็มีตังค์เก็บอยู่นะครับเนาะ 20 บาท